హాయ్ ఫ్రెండ్స్. ఫ్రెండ్స్, ఈరోజు వీడియో వచ్చేసి ఒక న్యూ గోల్డ్ మీద ఉంటుంది లిరిక్స్తో. సూపర్ అంటే సూపర్గా వచ్చింది ఫ్రెండ్స్ వీడియో. ఈ వీడియోని మన సబ్స్క్రైబర్ ఒక తను ఇన్స్టాలో సెండ్ చేసిండు. తన కోసం చేసిన అందరికీ నచ్చుతుంది ఫ్రెండ్స్. ఎక్సలెంట్ వచ్చింది వీడియో. సూపర్ అంటే సూపర్గా వచ్చింది. నచ్చితే మాత్రం ఖచ్చితంగా లైక్ చేయండి అండ్ కామెంట్ చేయండి. కొత్త వాళ్ళు సబ్స్క్రైబ్ చేసి పక్కన ఉన్న బెల్ ఐకాన్ ఆన్ చేయండి. ఇప్పుడు డెమో చూడండి ఫ్రెండ్స్. बच्चे झल नीवा नवा नवा नीवा जीवा मंदा पारहा नीवा जीवा मंदा पारहा बच्चे झल परन दायो. ఫ్రెండ్స్, డెమో చూసారు కదా. వీడియో నచ్చితే మాత్రం కంపల్సరీగా లైక్ కొట్టండి అండ్ కామెంట్ చేయండి. కొత్త వాళ్ళు సబ్స్క్రైబ్ చేసి పక్కన ఉన్న బెల్ ఐకాన్ ఆన్ చేయడం మాత్రం మర్చిపోకండి. నా కోసం లైక్ అండ్ కామెంట్ తప్పకుండా చేయండి. ఇలాంటి వీడియోస్ ఎన్నెన్నో వస్తుంటాయి. అవి మిస్ అవ్వకుండా ఉండాలంటే తప్పకుండా సబ్స్క్రైబ్ చేసుకోండి అండ్ మన టెలిగ్రామ్ గ్రూప్లో జాయిన్ అవ్వండి. ఇన్స్టాలో ఫాలో చేయండి. అక్కడ ఫుల్ సాంగ్తో వీడియోస్ చూడొచ్చు. ఇప్పుడు ఈ వీడియోని ఎలా క్రియేట్ చేయాలో ఇప్పుడు చూద్దాం ఫ్రెండ్స్. ఫ్రెండ్స్, ఫుల్ ప్రాజెక్ట్ ఓపెన్ చేస్తే ఈ విధంగా వస్తుంది. ఇప్పుడు దీనికి ఫొటోస్ చేంజ్ చేసుకోవాలి అనిపిస్తే చేంజ్ చేసుకోవచ్చు. ప్లస్ ఐకాన్, మీడియా, మీకు నచ్చిన ఫోటోని యాడ్ చేసుకోండి. మీకు ఏ ఫోటో నచ్చితే ఆ ఫోటోని యాడ్ చేసుకోవచ్చు. నేను ఎగ్జాంపుల్గా ఏదో ఒకటి ఫోటో యాడ్ చేసి చూపిస్తా ఫ్రెండ్స్. ఈ ఫోటోని ట్యాప్ 3 డాట్స్ ఫిల్ కంపోజిషన్ ఏరియా, దీన్ని ముందుగా లాస్ట్ వరకు డ్రాగ్ చేసుకోండి. లాస్ట్ వరకు డ్రాగ్ చేసి ఇప్పుడు కింద ఉన్న ఫోటోని ట్యాప్ చేసి కాపీ చేసుకోండి. కాపీ లేయర్ చేసి పైదానికి పేస్ట్ టైల్ పక్కన నార్మల్ టచ్ చేసి కలర్ తీసేసి పేస్ట్ చేసుకోండి. సింపుల్, ఈ విధంగా వస్తుంది. ఫోటో కరెక్ట్గా రాకపోతే అడ్జస్ట్ చేసుకోండి ఇట్లా. ఈ విధంగా వస్తుంది. ఇప్పుడు కింద ఫోటోని డిలీట్ చేసేయండి. ఇప్పుడు దీనికి లిరిక్స్ యాడ్ చేసుకోవాలి కాబట్టి బ్యాక్ వచ్చేసేయండి. ఫ్రెండ్స్, బ్యాక్ వచ్చి లిరికల్ ప్రాజెక్ట్ ఓపెన్ చేస్తే ఇక్కడ లిరిక్స్ ఉంటుంది అండ్ దాని కింద సాంగ్ ఉంటుంది. మీరు ఏం చేస్తారంటే ముందుగా ఆల్ సెలెక్ట్ చేసుకోండి. ఆల్ సెలెక్ట్ చేసి కింద సాంగ్ని తీసేసి కాపీ 32 లేయర్స్ కాపీ చేసి బ్యాక్ వచ్చేసేయండి. బ్యాక్ వచ్చి ఫుల్ ప్రాజెక్ట్ ఓపెన్ చేసి ఇక్కడ పేస్ట్ చేసుకోండి 32 లేయర్స్. పేస్ట్ చేస్తే ఈ విధంగా వస్తుంది. ఫస్ట్ దానికి లిరిక్స్కి ఎఫెక్ట్ ఉంటుంది, ఇక్కడ నుంచి యాడ్ చేసుకోవాలి. ఏం చేస్తారంటే సింపుల్ ఫస్ట్ దాన్ని కాపీ చేసుకోండి. కాపీ లేయర్ చేసి ఇప్పుడు సింపుల్గా పేస్ట్ టైల్ చేసుకుంటూ చివరి దాకా సేమ్ ప్రాసెస్ ఇలాగే పేస్ట్ టైల్ అంటూ చివరి దాకా ఇలా కంటిన్యూ చేసుకోండి ఫ్రెండ్స్. ఇలాగే సేమ్ ప్రాసెస్, కలర్ వస్తుంది, ఎఫెక్ట్ వస్తుంది, అన్నీ వస్తాయి. సింపుల్గా ఇలా పేస్ట్ చేసుకుంటూ చివరి దాకా లాస్ట్ వరకు యాడ్ చేసుకోవడం అంతే ఉంటుంది. ఇలా కంటిన్యూగా లాస్ట్ వరకు సేమ్ ప్రాసెస్. ఇక్కడ నా పేరు ఉంటుంది, మీరు చేంజ్ చేసుకోవచ్చు ఇక్కడ. ఇలా కంటిన్యూగా యాడ్ చేసుకోండి. పాంట్స్ కావాలంటే చెప్పండి ఫ్రెండ్స్, పాంట్స్ కూడా ఇస్తా, లేదంటే మీకు నచ్చిన పాంట్ని యూజ్ చేసుకోవచ్చు. ఇలా కంటిన్యూగా 1 by 1 చివరి వరకు యాడ్ చేసుకోండి. లిరిక్స్ ఎక్కువ ఉంటాయి, 1 by 1 యాడ్ చేసుకోండి. ఒక్కొక్కటి చెప్పుకుంటూ పోతే చాలా టైం అవుతుంది. సేమ్ లాస్ట్ వరకు ఒకటే ప్రాసెస్ ఉంటుంది. ఇలా కంటిన్యూగా లాస్ట్ వరకు సేమ్ ప్రాసెస్. ఇలా 1 by 1 పేస్ట్ టైల్ చేసుకుంటూ చివరి దాకా వెళ్ళడం అంతే. వీడియో నచ్చితే మాత్రం లైక్ చేయడం మర్చిపోకండి ఫ్రెండ్స్. లైక్ కొట్టండి అండ్ కామెంట్ చేయండి. వీడియో గురించి నైస్ అన్న గుడ్ అన్న తప్పకుండా కామెంట్ మాత్రం చేయండి అండ్ లైక్ చేయండి. లాస్ట్గా ఇక్కడ వరకు వస్తే ఆల్మోస్ట్ ఈ ఎఫెక్ట్ కంప్లీట్. ఇప్పుడు దీనికి ఒకవేళ టెంప్లెట్ యాడ్ చేసుకోవాలి అనుకుంటే యాడ్ చేసుకోవచ్చు. ప్లస్ ఐకాన్, మీడియా, మీకు నచ్చిన టెంప్లెట్ని యాడ్ చేసుకోండి. నేను ఎగ్జాంపుల్గా ఏదో ఒకటి ఈ టెంప్లెట్ని యాడ్ చేస్తా. టెంప్లెట్ మీద టచ్ చేసి 3 డాట్స్ ఫిల్ కంపోజిషన్ ఏరియా. ఇప్పుడు బ్లెండింగ్లోకి వెళ్ళి లైటింగ్లోకి వెళ్ళి స్క్రీన్ చేసుకోండి. సింపుల్గా ఇలా వచ్చేస్తుంది ఫ్రెండ్స్. చూసారు కదా ఫ్రెండ్స్, వీడియోని ఎలా క్రియేట్ చేయాలో. వీడియో నచ్చితే మాత్రం కంపల్సరీగా లైక్ కొట్టండి
అండ్ కామెంట్ చేయండి. కొత్త వాళ్ళు సబ్స్క్రైబ్ చేసి పక్కనున్న బెల్ ఐకాన్ను ఆన్ చేయడం మాత్రం మర్చిపోకండి. నా కోసం లైక్ అండ్ కామెంట్ తప్పకుండా చేయండి. సో ఇప్పుడు షేర్ ఐకాన్ మీద క్లిక్ చేసి మంచి క్వాలిటీలో ఈ వీడియోని ఎక్స్పోర్ట్ చేసుకోండి. థ్యాంక్ యూ ఫ్రెండ్స్, థ్యాంక్ యూ ఫర్ వాచింగ్. నెక్స్ట్ వీడియోలో మళ్ళీ కలుద్దాం. అంతవరకు టేక్ కేర్. జై హింద్.